Very stressed out. Everyone knows this is girl. Oh, you're quite sad. 然后呢，这个我就说过，我们的上海区就是刚才那个亚历山大教堂青年中心，下城区这个认为中心，这些房子都开始好几层。所以呢，大家在玩的话，在这边阿开都。不是电脑吗？Девушки, спокойно.